ছাত্র ছাত্রীস আজি আমি এগিম অষ্টম শ্রেণী গণিতর অনুশীলনী 2.1 ইয়ার 2.5 নম্বর অঙ্কটর তোমালে চা ইতিমধ্যে আমি দুইর এনে ধরনের চারিটা অঙ্ক সমাধান করল। এটা 5 নম্বর চা আমার অঙ্কট একটা সমীকরণ দিছে, সমীকরণট চলক হল এক্স। এটা আমি কি এক্সর মান এই তিনটা পাইছো, অর্থাৎ তিনটা দিছে। এই তিনটার ভিতর কোনোবা একটা মান শুদ্ধ, যেটা মান বহুয়ালে এই বাঁপক্ষ ইজুকলটো মান হব। এটা আমি চাব লাগবে যে কোনটো মানৰ ক্ষেত্ৰত বাঁপক্ষ ইজুকলটো সুপক্ষ হয়। এটা আমি জানো যে তিনিটা মানৰ ভিতর যিকোনো এটাহে শুদ্ধ। এটা আমি কেনে উলিয়াম, এটা এটাকে মান বহুয়াই চেক করে গিয়ে দেখিম যেটো মানতে ইজুকলটো মান ওলাব সেই মানটোৱে শুদ্ধ। আমি আরম্ভ করলো এক্স ইকুয়ালটোৰ প্ৰথম মানটো কিমান, বিয়োগ দুই ভাগৰ এক বহুয়ালে। সমীকরণটোৰ বাঁপক্ষ লওয়া 2x + 1/3, এক্সৰ ঠাইত কি বহাম, এইটো বহাম মাইনাছ, মানে বিয়োগ দুভাগৰ এক, 1/-2। 2 × 1/-2 + 1/3 আমি জানো পূৰণত কেনচেল কৰিব পাৰি, 2 আৰু 2 কটা গ'ল, বিয়োগ এক যোগ 3/2। নিশ্চয় বুজি পাইছা যে 2 আৰু 2 কটা গ'ল, ওপৰৰ সংখ্যা তলৰ সংখ্যা, বিয়োগ চিন থাকিলে হ'ল বিয়োগ এক যোগ 3/2। এতিয়া লখাগু লোৱা, লখাগু ল'বলৈ আমি জানো তলত একেটা থাকে, নহয় গোটা সংখ্যাৰ তলত একেটা। 1 আৰু 3 দুইটাৰ লখাগু 3, 1ৰে 3 3 বাৰ, 3 × 1 3 বিয়োগ চিন থকাৰ কাৰণে বিয়োগ 3, যোগ 3ৰে 3 এবাৰ, 1 × 1, বিয়োগ 3 যোগ 2, বিয়োগ 2 তলত হ'ল 3। এতিয়া আমি 3/2 বিয়োগ 2 পালো, পাব লাগিছিলে কিমান, 1, অর্থাৎ x = -2, এইটো সমাধান নহয়। আমি ইয়াৰ তলতলে কি লিখিম, not = 1, অর্থাৎ 1 নাপালো। এবার আমি দ্বিতীয় মানটো পাম, দ্বিতীয় মানটো কি 2/2, x = 2/1 বহুৱালে। এই মানটো বহুৱা কত বহাম, ইয়াত 2x + 1/3, এক্সৰ ঠাইত 2/1 বহাম। তোমালোকে জানা 2 আৰু 1 পূৰণ, সেইটো কাৰণে 2 লগত এক্সৰ মান 2/1 আমি পূৰণ লিখিছো, যোগ ওপৰৰ সংখ্যা তলৰ সংখ্যা একে কটা গ'ল, 1 যোগ 3/1 ভগ্নাংশৰ যোগ। তলতে একেটা আছে, 1 আৰু 3 লখাগু 3, 1ৰে 3 3 বাৰ, 3 × 1 3, 3ৰে 3 এবাৰ, 1 × 1, অৰ্থাৎ আমি কিমান পালো, লিখিছোঁ আমি পাব লাগিছিল কিমান, 1 নাপালো, not = 1, অর্থাৎ প্রথম দুটা মান সমাধান নহয়। কিয়, প্রথম দুটা মান নহলে এই বাঁপক্ষ ইজ নট = 2 সুপক্ষ, অর্থাৎ 1 নলাই। এটি আমি 3 নম্বর মানটো বহাম, 3 নম্বর মানটো কিমান, 3/2। এবার এই মানটো আমি ইয়াত বহাই যাম, যদি সেই মানটোৱে হয় বা হবই লাগিব সেই মানটোৱে হয়, তাহলে এইটোৱে হব সমাধান। এইখন এখন লাগে তোমালোকে টুকি লোৱা, এইবার আমি চলকৰ 3 নম্বর মানটো বহাম, কোনটো বহাম, x = 1/3, আকৌ x = 1/3 বহুৱালে। আগৰখিনি তলতলে কি লিখি যাব তোমালোকে, যে বাওঁপক্ষটো কি আছে, 2x + 1/3, এক্সৰ মান 1/3 বহালো এক্সৰ জেগাত, ইয়াত কটাকটি নাযায়, ইয়াত 2 আৰু 3 দুটা কটাকটি নাযায়, কটাকটি গ'লে কি হয় পূৰণ হয়, 2টো 1ৰ লগত পূৰণ, 2 তলত হ'ল 3, লখাগু লোৱা হৰ একে, অৰ্থাৎ 3টোৱে বহিব, ওপৰত হ'ব 2 যোগ 1, ইয়াৰ পিছত তলত লিখিবা মই পালো লিখিলোঁ, 2 একে 3, সুপক্ষ পালোনে, যে বাওঁপক্ষ আমি এইকেইটা লৈছিলোঁ আৰু এইখিনি আমি সুপক্ষ পালোঁ। এই বাওঁপক্ষ সুপক্ষটো নিলিখিলেও হ'ব, আমাৰতো বুজিব কাৰণে লিখিছোঁ আৰু লিখিলেও অসুবিধা নাই। বাওঁপক্ষ যিটো লৈছিলোঁ চলকৰ মান 3/1 বহাওঁতে সুপক্ষৰ মান 1 পালোঁ, অৰ্থাৎ সেইটোৱে হ'ব সমীকৰণটোৰ কাৰণে সমাধান, এটাকে নিৰ্ণয় সমাধান
एक्स इकुअल टू वन बाय थ्री एने पाँच नम्बर अंक समाधान कर इतना आम जा नम्बर इतना दु छ नम्बर तो चुना समीकरण तो किए टेन पि माइनास फोर इज इकुअल टू फोर इंटू होल ब्रेकेट टू पि प्लास वान चलक कि पि मन करा पि तो दु पक्षते आ पिर मान तीन दिखे तर जिकोटा मान कारण समीकरण तो सिद्ध है अर्थात जिकोटा समाधान है इतना आम के आरम्भ कर आटाकटा मान बहुत कि तुम लोग मन करा अंक तो चलक दु पक्ष आम बाँ पक्ष सू पक्ष हिसाब से धरी लगभ लगे प्रथम नी जुगल तो टू बहुवाले प्रथम लो बाँ पक्ष बाँ पक्ष कौन तो यू नए टेन पि माइनास फोर पिर जेगा दु बहुत दस पूरण दुई वियोग चार दस दुगुण बीस वियोग चार षोल ऊल अर्थात पिर मान जो दु बहुत बाँ पक्ष षोल ऊल सूपक्ष तो षोल ऊलाले पिर मान दुए है जो बेलेग हमें पिर मान तो दु हमें समीकरण तो समाधान नाम बार सूपक्ष पाती सूपक्ष तो कौन तो यू फोर इंटू टू पि प्लास वान पिर जेगत दु बहुवा प्रथम ब्रेकेटर काम लगते पूरण काम दु दुगुण चार जुगे चार पूरण चार पाँच अर्थात आम पाल बीस इतना पिर मान दु बहुते आम पाल षोलो बाँ पक्ष सू पक्ष पाल बीस दूटा समान हल जान न आम लिखीम जीतु बाँ पक्ष इज नट इकुअल टू सू पक्ष पी इज इकुअल टू टू समाधान नार समाधान नमीकरण तो समाधान न प्रथम तो चेक कर चालू नार द्वित P इज इकुअल टू द्वित कि फोर फोर बहुवाले इतना पी मान चार बहुवा कत बहुम प्रथम बाँ पक्ष बाँ पक्ष तो आज टेन पि माइनास फोर पी जेगत चार बहुवा दस चार गुण चल्लिश वियोग चार छत्तीस अर्थात पी मान चार बहुत आम पाल बाँ पक्ष मान छत्तीस सूपक्ष बढ़ाई चाहे बार এবার পি মান চাইটো সূপক্ষ বহুৱা ইয়াৰ তল তল লিখিবা মই বুজি পাবৰ কাৰণে বা জেগা থকাৰ কাৰণে এইফালে লিখিলো সূপক্ষ কি আছিলে ফ'ৰ ইনটু টু পি প্লাছ ওৱান পি মানে চাৰি চাৰি দুগুণ আঠ যোগে আঠে একে ন চাৰি ন গুণ ছয়ত্ৰিছ আমি কি দেখা পালোঁ যে পিৰ মান যদি চাৰি হয় চলকৰ ঠাইত বাওঁ পক্ষত পিৰ মান বহে চাৰি সূপক্ষটো পিৰ মান যদি চাৰি বহাওঁ সমীকৰণটো সমাধান হয় বা বাওঁ পক্ষ যিটো সূপক্ষ হয় আমি লিখিম যিহেতু বাওঁ পক্ষ সমান সূপক্ষ কেতিয়া যেতিয়া পি যুগল টু ফোৰ अर्थात कि हम पी जुगल टू फोर टू समीकरण तो समाधान है समीकरण तो समाधान है एटा नहय अकल समाधान है एटाय समाधान लगे समाधान है তেতিয়াহ'লে আমি গম পালোঁ যে পি ইজ ইকুৱেল টু টু টো নহয় পি ইজ ইকুৱেল টু ফ'ৰ টো হয় আৰু নহয় আৰু মাইনাছ ফ'ৰ টো নহয় কিন্তু আমি কৰি দেখুৱাই দিম যে মাইনাছ ফ'ৰ টো বহলেও ই এই মাইনাছ ফ'ৰ টো এই সমীকৰণটোৰ ক্ষেত্ৰত সমাধান নহয় বুলি এইকণৰ পিছত আমি মাইনাছ ফ'ৰৰ ক্ষেত্ৰত কৰিম এতিয়া পি ইজ ইকুৱেল টু মাইনাছ ফ'ৰ হ'ব আকৌ
इज इक्वल टू माइनास फोर बहुवाले प्रथम बाँ पक्ष की आज टेन पी माइनास फोर पिर मान माइनास फोर बहुवा टेन इंटू माइनास फोर ब्रेकेट तो पुरने बुझा पुरन चीन निदिल कथा ना दस चार गुण चल्लिस आगत वियोग चीन माइनास फोर्टी फोर चल्लिस टकार हार चार टकार हार दूटा मिली चल्लिस टकार हार इतना सूपक्ष बहुवा पी इज इक्वल टू माइनास फोर बहुवाले सूपक्ष तो कि फोर इंटू टू पी प्लास वान दुडल ब्रेकेट आइब एडल ब्रेकेट दिया इतना पी मान माइनास फोर बहाल तुम लोग जाना प्रथम ब्रेकेटर काम चार ब्रेकेटर भर दु चार गुण आठ वियोग चिन्ह थे वियोगे वियोगान जोगे आठ टका धार एट जमा सत टका धार सत चार गुण अठाईस आगत वियोग चिन्ह कि पाल बाव पक्ष वियोग चौरालीस सो पक्ष वियोग अठाईस आम लिखीम बाव पक्ष नट इकुअल टू सूपक्ष अर्थात पी इज इक्वल टू माइनास फोर टू समाधान न तार समाधान नए समीकरण समाधान न अर्थात आम एट समाधान पा जानू एट चलकुक्त एक घटर समीकरण एटा समाधान लगे और समाधान अंकने अक इज इक्वल टू फोर टू एने तुम लोग अंक प्रेक्टिश करा छा अंक शेष करवर्ती भिडियो पाँच अंक तो लैम धन्यवाद।